আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম নারিকেলের পুলি পিঠা। নারিকেলের পুলি পিঠা বানানির লাগি কুকারে একটা প্যান বওয়াইয়া নিছি। পুলি পিঠা বানানির লাগি ফার্স্টে আমি নারিকেলরে বিরান করিয়া নিমু। দিমু মেজারমেন্ট কাপে 1 কাপ থাকি একটু বেশি ফ্রেশ কোকোনাট। এখন অ্যাড করমু মরচা গুঁড়। এখন অ্যাড করমু 1 table spoon Nido ব্র্যান্ডর পাউডার মিল্ক। Powder milk দিলে কোকোনাটর মধ্যে পুলি পিঠা খাইতে খুব ভালা লাগে, একটা creamy creamy taste texture অয়। এখন আমি do ready করমু। এখানো নিছি মেজারমেন্ট কাপে 1 কাপ আর 1/4 কাপ পানি। অ্যাড করমু 1/3 টিস্পুন সল্ট। পানির মধ্যে ববল উঠার বাদে রাইস ফ্লাওয়ার দিমু। এখানো নিছি মেজারমেন্ট কাপে 1 cup rice flower. Add করমু আরও 1/4 cup rice flower. পুলি পিঠা সবগুলা রেডি, দেখউক্কা। এখন আমি স্টিম করিয়া নিমু। নিছি একটা ক্যালেন্ডার, ক্যালেন্ডারর মধ্যে ব্রাশ দিয়া একটু তেল ব্রাশ করিয়া নিমু, যাতে স্টিম অওয়ার পরে ক্যালেন্ডারর মধ্যে লাগিয়া না থাকে। অনেক সময় পিঠা লাগি থাকে, তো সেটা সময় দেখা যায় যে পিঠার একটা অংশ ভাঙ্গিয়া থাকি যায়। আর তেল ব্রাশ করলে পিঠা আর লাগিয়া থাকতো নায়। আর আগে থাকি আমি কুকারো একটা হাঁড়ির মধ্যে পানি গরমও রাখছি স্টিম করিয়া নিবার লাগি। কুকারর ফ্লেম কন্টিনিউ হাইত রাখিয়া 3 টু 4 মিনিটসর লাগি লিড দিয়া আমি কভার করিয়া রাখিলাইমু। যেহেতু ছোটো ছোটো পিঠা, বেশি সময় লাগতো নায়। পিঠা অই গেছে, 4 মিনিট অই গেছে। দেখইন, ক্যালেন্ডারর নিচ কিলা ক্লিন, কুনু পিঠার কুনু অংশ লাগিয়া তো রইছে না। দেখউক্কা, তেল ব্রাশ করার কারণে ক্যালেন্ডারর নিচ পুরা ক্লিন। কোকোনাট পুলি পিঠা রেডি, দেখউক্কা খুবই সুন্দর অইছে। দেখউক্কা প্রত্যেকটা কি সুন্দর পিঠা অইছে, ছোট ছোট। আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। দেখউক্কা খুবই সুন্দর ভিতর, খাইতে খুবই মজা লাগে। নিডো ব্র্যান্ডর powder milk use করে আরও বেশি ভালা লাগে খাইতে, ক্রিমি ক্রিমি লাগে একটু।